그 채림과 연인 가오쯔치의 결혼 소식이 화제입니다. 채림의 소속사는 채림과 가오쯔치가 올해 가을 결혼식을 올린다고 밝히며 아직 결혼식의 구체적인 날짜나 장소 등은 미정이라고 전했는데요. 채림은 앞서 지난 3월 중국 배우 가오쯔치와의 연애를 인정한 바 있으며 이 둘은 중국 드라마 이씨 가문을 통해 인연을 맺은 후 연인으로 발전한 것으로 전해집니다. 다음 영상에서 만나요.